السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله وحده وأصلي وأسلم على من لا نبي بعده. صلى الله وسلم وبارك عليه وعلى آله وسلم تسليما كثيرا. أما بعد. ప్రియులారా, నమాజ్ చేయని వాడి గతి. కొందరు ఉపవాసమైతే ఉంటూ ఉన్నారు, కానీ వారు నమాజులు చేయటం లేదు. ప్రియులారా, ఉపవాసం కన్నా ముందు నమాజ్ స్థాపించటం తప్పనిసరి. సోదరిమణులారా, ఎట్టి పరిస్థితులలోనూ నమాజ్ విడిచిపెట్టడానికి వీలు లేదు. యుద్ధ మైదానంలోనూ నమాజు చేయాల్సిందే, ప్రయాణములోనూ నమాజు చేయాల్సిందే, ఉపవాసములోనూ నమాజ్ చేయాల్సిందే. కొందరైతే మాషా అల్లా ఒక్క ఉపవాసాన్నైనా విడిచిపెట్టకుండా పెడతారు, కానీ నమాజు చెయ్యరు. గుర్తుంచుకోండి, ముందు నమాజ్, తరువాత ఉపవాసం. అల్లాహ్ సుబ్హానహు వ తఆలా తెలియజేస్తూ ఉన్నాడు, సూర నంబర్ 30, సూర అర్-రూమ్, ఆయత్ నంబర్ 31లో, అఊదు బిల్లాహి మినష్ షైతానిర్ రజీమ్, బిస్మిల్లాహిర్ రహ్మానిర్ రహీం, వఅకీముస్ సలాత వలా తకూను మినల్ ముష్రికీన్. నమాజును నెలకొల్పండి, ముష్రికులలో చేరకండి. అల్లాహు అక్బర్. నమాజ్ చేయని వారి గతి. అల్లాహ్ సుబ్హానహు వ తఆలా సూర ముద్దస్సిర్, సూర నంబర్ 74, ఆయత్ నంబర్ 42 మరియు 43లో తెలియజేస్తూ ఉన్నాడు, అఊదు బిల్లాహి మినష్ షైతానిర్ రజీమ్, మా సలకకుం ఫీ సఖర్ కాలు లం నకు మినల్ ముసల్లీన్. అల్లాహు అక్బర్. ఇంతకీ ఏ విషయం మిమ్మల్ని నరకానికి తీసుకువచ్చింది? వారిలా సమాధానమిస్తారు, మేము నమాజు చేసేవారము కాము. నమాజ్ చాలా ముఖ్యమైనది. ప్రియులారా, రేపు ప్రళయ దినాన అల్లాహ్ సుబ్హానహు వ తఆలా తన దాసునితో తన హక్కును గురించి ముందుగా అడిగే విషయం నమాజ్. ప్రియులారా, తిర్మిది గ్రంథంలో హదీస్ నంబర్ 413 దైవ ప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారు తెలియజేశారు, ఇన్న అవ్వల మా యుహాసబు బిహిల్ అబ్దు యౌమల్ కియామతి మిన్ అమలిహి సలాతు ఫఇన్ సలహత్ ఫఖద్ అఫ్లహ వ అంజా వఇన్ ఫసదత్ ఫఖద్ ఖాబ వ ఖసిరా. అల్లాహు అక్బర్, అల్లాహు అక్బర్. మొట్టమొదటి విచారణ దాసునితో ప్రళయ దినాన జరిగేది నమాజ్ గురించి, ఉపవాసము గురించి కాదు, నమాజ్ గురించి జరుగుతుంది. అది గనక సక్రమంగా ఉంటే అతడు కృతార్థుడవుతాడు, సఫలీకృతుడవుతాడు. అది చెడుగా ఉంటే అతడు విఫలుడవుతాడు. గుర్తుంచుకోండి, షిర్క్, కుఫ్ర్, సత్య తిరస్కారణ, దాసుని మధ్య గీటురాయి నమాజ్. సహీ ముస్లిం యొక్క హదీస్ నంబర్ 82 దైవ ప్రవక్త ముహమ్మదుర్ రసూలుల్లాహ్ సల్లల్లాహు అలైహి వసల్లం వారు తెలియజేస్తూ ఉన్నారు, ఇన్నర్ రజులి వ బైన షిర్కి వల్ కుఫ్రి తరకస్ సలా. మనిషికి దైవ తిరస్కారానికి మధ్య విచక్షణ రేఖ నమాజ్ను విడిచిపెట్టడమే. దైవ ప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారు తెలియజేశారు. ప్రియులారా, యుద్ధ సమయములోనూ నమాజ్ వదిలివేయడానికి వీలు లేదు. సూర నిసా, సూర నంబర్ 4, ఆయత్ నంబర్ 102లో అల్లాహ్ సుబ్హానహు వ తఆలా తెలియజేస్తూ ఉన్నాడు, అఊదు బిల్లాహి మినష్ షైతానిర్ రజీమ్ వ ఇదా కుంత ఫీహిం ఫఅకమ్త లహుముస్ సలాత్. అల్లాహు అక్బర్. ఒకవేళ మీరు వారి మధ్య ఉండి నమాజ్ చేయించడానికి వారితో నిలబడితే, ఏ స్థితిలో? యుద్ధ మైదానంలో. అల్లాహు అక్బర్. యుద్ధ మైదానములోనూ నమాజు చేయాలి అని తాకీదు చేయబడుతుంది, ఆజ్ఞాపించబడుతుంది. మరి మామూలు పరిస్థితులలో ప్రియులారా, అల్లాహు అక్బర్, నమాజ్ సమయానికి చెయ్యాలి. ఎంతమంది సహరీ తినేసి నిద్రపోతూ ఉన్నారు, నమాజు చేయటము లేదు, నమాజు చెయ్యరు. జుహర్ లేదు, అసర్ లేదు, తిన్నగా ఇఫ్తారీ ఉపవాసం విరమించడానికి లేస్తారు. అల్లాహు అక్బర్. లేదు, నమాజ్ సమయానికి చెయ్యాలి. అల్లాహ్ సుబ్హానహు వ తఆలా తెలియజేస్తూ ఉన్నాడు, సూర అన్-నిసా సూర నంబర్ 4 ఆయత్ నంబర్ 103లో అల్లాహ్ తెలియజేస్తూ ఉన్నాడు,
అఊజు బిల్లాహి మినష్ షైతానిర్ రజీమ్ ఇన్నస్సలాత కానత్ అలల్ ముమినీన కితాబన్ మౌఖూతా నిస్సందేహంగా నమాజును నిర్ధారిత వేళల్లో చేయటం విశ్వాసులకు విధిగా చేయబడింది. సుబ్హానల్లాహ్. సహాబా నమాజు చేయని వారి గురించి ఏమనేవారు తెలుసుకుందాము. అబ్దుల్లా బిన్ షకీక్ రదియల్లాహు తఆలా అన్హు వారి ఉల్లేఖనం. అల్లమా అల్బానీ రహిమహుల్లాహ్ దీనిని సహీహ్ అని అన్నారు. తిర్మిదీ యొక్క హదీస్ నంబర్ 2622. كان أصحاب محمد صلى الله عليه وسلم لا يرون شيئا من الأعمال تركه كفر غير الصلاة. الله أكبر. దైవ ప్రవక్త సల్లల్లాహు అలైహి వసల్లం వారి అనుచరులు సహాబా ఏ ఆచరణను వదిలిపెట్టడం కుఫ్ర్ తిరస్కారంగా భావించేవారు కాదు. నమాజును విడిచిపెట్టడం తప్ప, అంటే నమాజ్ విడిచివేయటం సత్య తిరస్కారంగా భావించేవారు. ఇస్లాంలో లేరు అని భావించేవారు. అల్లాహు అక్బర్. మన చుట్టుప్రక్కల చూడండి, మన ఇళ్లలో చూడండి, ఎంతమంది ఉన్నారు నమాజ్ చేయటం లేదు. నమాజ్ చేయకపోవటాన్ని ఘోరమైన తప్పిదంగా చూడటం లేదు, భావించడం లేదు. అల్లాహు అక్బర్. చూడండి, మన గొప్ప సజ్జనులలో, ధార్మిక పండితులలో వారు నమాజ్ విడిచిపెట్టడాన్ని ఏమన్నారు? ఇమాం అబూ హనీఫా రహ్మతుల్లాహి అలై ముఆలిమస్ సునన్ లో పేజీ నెంబర్ 150లో ఆయన అంటూ ఉన్నారు. ఇమాం అబూ హనీఫా రహ్మతుల్లాహి అలై వారు నమాజ్ చేయని వారిని చెరసాలలో, జైలులో బందీ చేయాలి. ఎప్పటి వరకంటే వాడు తౌబా, పశ్చాత్తాపము చెందనంత వరకు. అల్లాహు అక్బర్. ఇమాం మాలిక్ రహ్మతుల్లాహి అలై వారు అంటూ ఉన్నారు, కితాబుస్ సలాహ్ ఇబ్నె ఖయ్యిమ్ రహిమహుల్లాహ్ వారు రాసిన పుస్తకంలో కితాబుస్ సలాహ్ లో ఆయన అంటూ ఉన్నారు, పాలకుడు, ఇస్లామీయ పాలకుడు నమాజ్ చేయని వ్యక్తికి మరణ శిక్ష విధించాలి అని ఆయన అన్నారు. అల్లాహు అక్బర్. ఇమాం షాఫాయి రహ్మతుల్లాహి అలైహి వారు షర్హు సున్నాలో ఇమాం బగవి రహిమహుల్లాహ్ వారు ప్రస్తావించారు. ఇమాం షాఫాయి రహ్మతుల్లాహి అలైహి వారు అంటూ ఉన్నారు, నమాజ్ చేయని వాడు మరణ శిక్షకు అర్హుడు అని ఆయన అన్నారు. ఇమాం అహ్మద్ ఇబ్ను హంబల్ రహ్మతుల్లాహి అలైహి వారు అంటూ ఉన్నారు, అల్ మీజాను లిషారానిలో ఆయన అంటూ ఉన్నారు, నమాజ్ విడిచిపెట్టేవాడు వాస్తవానికి కాఫిర్, సత్య తిరస్కారి అని ఆయన అన్నారు. ఇమాం షౌకానీ రహ్మతుల్లాహి అలైహి వారు అంటూ ఉన్నారు, నీలుల్ ఔతార్లో నమాజు విడిచిపెట్టేవాడు కాఫిర్, సత్య తిరస్కారి మరియు మరణ శిక్షకు అర్హుడు అని ఆయన అన్నారు. సుబ్హానల్లాహ్. షేక్ అబ్దుల్ ఖాదిర్ జీలానీ రహ్మతుల్లాహి అలైహి వారు అంటూ ఉన్నారు, గునియతుత్ తాలిబీన్ లో పేజీ నెంబర్ 538లో నమాజ్ చేయని వాడి జనాజా చెయ్యకండి, నమాజ్ చేయని వాడి జనాజా చదవకండి, ముస్లిముల కబ్రిస్తాన్ లో వాడిని ఖననము కూడా చేయకండి అని ఆయన అన్నారు. అల్లాహు అక్బర్. ఖాజా నిజాముద్దీన్ ఔలియా రహ్మతుల్లాహి అలైహి వారు అంటూ ఉన్నారు, ఫవాయిదులో నిశ్చయంగా నమాజు చేయని వాడు శైతాన్ అడుగు జాడల్లో నడిచే వారిలో ఒకడు అని ఆయన అంటూ ఉన్నారు. సుబ్హానల్లాహ్. ప్రియులారా, ఈ మాటలు గొప్ప సజ్జనులు, వలీలు చెప్పిన మాటలు. నమాజులు చేయని వారి గురించి అల్లాహ్ సుబ్హానహు వ తఆలా కోసం నమాజులు ప్రారంభించండి, నమాజులు చెయ్యండి, అల్లాహ్ యొక్క ఆజ్ఞని చెయ్యండి, మనపై విధి అని చెయ్యండి. అల్లాహ్ సుబ్హానహు వ తఆలా మనందరికీ తన ఆరాధనను చేసే భాగ్యాన్ని ప్రసాదించుగాక. అల్లాహ్ సుబ్హానహు వ తఆలా 5 పూటల నమాజ్ను స్థాపించే భాగ్యాన్ని అల్లాహ్ మనందరికీ ప్రసాదించుగాక. ఆమీన్. జజాకుముల్లాహు ఖైర్. అస్సలాము అలైకుం వరహ్మతుల్లాహి వబరకాతుహు.